Trở lại anh. Mà này tròn thế à? Thả tư ná quay vậy nhờ. Bay chương rồi. Nên này, tôi đặt cái bay. Vô sao mà xin luôn anh nha. Chẳng tặng anh mất hả? Ất chua Ất rón cùi cho ông ta ai hãy đi châm mình lăng sạch chứ hãy đi. Vô máu tinh kia mà rối chất à lưu lụa ta hà sắp mất nguyên à tinh không? Đấy là thọc đòn nặng năng hả? Sao mà xin ri hả? Sao mà Ất xin? Tự cuốn mình xin chết mình xin xin thật hả? Có ăn hai và hai xì. Hai xì rồi ta hôn và muôn thiết. Thế cho lâm lý ô là hai cú đấy tôi chú và mới xì. Hay nha, xâm nắng hả anh. Chúng mà anh ta mình lăng sách. Ất rút khu này cho mưa. Ra bây à hơi. Gì kìa chà. Từ nà màu nà ấy phật khoe phật ấy chẳng. Chỉ biết thế còn ta ở đâu xì sang. Ây da. Bạn cốt thầm bát này. Cái này đưa tha sưu châm sưu lây chăng đai. Là o nào mới đi. Ấn đó. Cốt thầm bát này. Ngày hôm nay ngày dạ buồn lời. Bây chắc nhóm người ta ơi. Mà chăm con muôi. Mà chăm con muôi là o nà. À. Bà con nhật mấy. Con chạy hai anh toán ấy. Tiền anh đã đạp ba. Nơi chùm rong chùm rao. Bư hành đi. Nghĩa không và sao đâu chồng mình làm sạch thế hệ nhỉ ba là mê chán thế rồi ngay đấy luôn nhớ lắm ba đặc ghê ghê ha nhỉ à việc đất ọt á ai mà sco mông mình phải cho chứ hệ nhỉ ngày nắng nó phải Wow, tờ ba non pan cà cây cả bay nhì ơi. Ôi, thế nào năm xưa có bay nhau rồi? À, ôn lụ có bay ọt. Hả? Lụ có bay nhì ọt. Ồ, lụ ê, mê phù nhu ọt lụ ê. À. Ở đây nhầm tục 100 lọ. Mà mang cả đau tổ bong tinh này. Ở đây, nô, nô, lụ, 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 lụ. Ê, lụ, lụ. Lụ, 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 lụ. Giờ... Ở đây lụa lụa vào lụa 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 À sao bay cả prăng prăng đâm À sao mấy bà ca nghe cho nắp á Mong buồn ấy dừng toàn người bởi đây đi vì tập chùa môn cả là hạt ta ấy Mà răng Kẻ bà lơ hả Ôi ao Lộ lộ Em thả lộ lộ Xì xì mai ấy đôi ăn khinh sao bay từng chăng chăng Vì sao mấy chơi thế rồi thà nghĩ là ở đây đây mơ tù tù Nhưng mà sao mấy thật ra sai chứ không Mà ai từng bòn mới thích lăng rồi Ta lây man Là gì lấy sao lụa mà ai à Mà rồi hát Lấy à Rồi hả mà anh cô tính mà nó bay mà nữa Sẽ rê bàn cặp ba nữa, đọc ba nữa À Ô nè, lọ phở nè Mà cho anh sẽ rê thấy bà chọn cặp ba chứ cặp ba nữa À lời chết tên nè Còn sai tới mốt cặp ba nè Cái lô phơi cho ông pinh chết đấy, đã cặp ba tới mục Ờ, nhóm chọn bàn, cặp phân tay cho mình bằng áp tầm lấy nè Hà sập bàn nè Ờ, hà sập tình nhạc bàn Này Hà sập lụ ở nhóm mèo nè Hay xôi ta mà tất tiết ngọp à Ê, mà anh tinh tinh mà đã tìm đi Có bây giờ ngọp mấy không? Đằng nào ngọp một nà đấy hả? Bà hề sơ ngọp sẵn ai á Bùn mạng của nhóm hà sắp thương cả lâu Bà ấy đang mời cho mấy lo với bà nhé Cô bây rô, bà ấy đã rô cô bây mà sao không ai mê Cô bây ra thông minh mê đi cô bây nhóm này Nè, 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 nè Nâng Mình mê Nâng Mê cô bây chết này Nè Nè, thông minh ra bà ấy Nè, bà Sao thông minh mê bà cô bây cô này À lời trẻ tao mạch chia ngọp lửa đầy khi nhóm bàn chả ăn thở đòn trâu Rồi anh mà Đây rừng cậu bay ngọp bay ngọp bay ta thế thế tuyệt À
เอ้ลูกไอ้ขยำมาหาสับตุกอย่างไรเตะฮะตุกตุกอย่างไรไอ้เจ้าอัดลูกไอ้หาสับจ้ะเธออัดไว้เฮ้ลูกไปเบี้ยงอ่ะบ้างไปเบี้ยงอ่ะไม่จังหน้ากระทาอย่างไรได้โอ้ยไอ้เนี่ยนะก็ใครคนนี้ไอ้เอาเต้าสองนักอ๋อไอ้ล้อน่ะปื้อล้อน่ะไอ้ล้อจริงๆอ๋ออ่ะดอกไอ้ล้อยะไอ้ล้อยะเอากดมองเอ้ยบ้านกุนคนตอยไอ้ยังล้อน่ะเจ้าประกาศก้นประกาศไอ้บองยังเอากระไว้ไว้ไปเลยจะบ้าละกินนะตรอบสมบัติเยอะกว่าสลันระบอมันไอ้ยาชมอปีนี่มันสลันแต่สลันแม่กระจังนักเขาจะไปมาจำเป็นเบิดบอดเข้าไปไอ้อักรอนึกไอ้อักรอนึกอักรอนึกมองพี่ใหญ่นั่งมองพี่ใหญ่จังไอ้ครับแม่อักรอนึกมองพี่ใหญ่นั่งไอ้ชมอนึกมองพี่ใหญ่นั่งมาได้หรอกไอ้มองไอ้เนี่ยกระดะเมียนยอมให้ไม่เคยยอมเมียนก่อนไปยอมแต่แหละสำราญกันไอ้จะสลายเบก็ไปกับเจ้านั่งบอกรัตนาช่วยเอาหน่องอะไรโอ้นจะบังช่วยเฮ้ยปากกาบังไอ้โจตะดังเอาหน่องไอ้ดูมึงยังจะไปไอ้ก้อนหรอกมาจ้าสลายโกสลายกับไอ้ครูแอดมาได้จ้ะไม่ได้ไอ้จะกระดะจะไม่ยอมต้องมาดังหลอกตามจ้าได้หลอกตามจ้าได้อะเราก็แดดแดดตาตาพิสไลหาขยอมมาประดังหลอกตามจ้าได้ไม่ตามจ้าได้ตากระหอมกอไปกอกระหอมไอ้จะมือมาไปไอ้ตาพิมาไปไอ้ไอ้อักรอนะไอ้อักรอนะมาไปอาเซชกอดนะอันแก่เบอร์มีเบกับใบนะไอ้ขอไอ้ติดพายุจันไอ้จะมือโกจะมือกับใบไม่ได้นั่นนั่งไงอ๋อไอ้มันโอ้ไอ้เพิ่มกูดมาจ้าฮะไอ้เพิ่มกูดมาจ้าฮะมันก็ไอ้ขับขย่มไอ้จะไปไปไปเลยไอ้ไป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 ไอ้เนี่ยเธอบาปคนนี้นะเราใช่ย้อมตัวแก่พวกมาจะมาเกลาใจมือเป็นนีลาเจิมโกยังใจมือเรียนเมาโยกใบโกตัวมือพ่อเนี่ยมาพระกันเนี่ยโยตัวมือขบิลเลยพ่องนะย้อมตัวพักแควมาเกลาแต่พวกมาย้อมท่านมาเนี่ยแม่ใบจึงเนี่ยใบจึงตายทำไมจ่อยใจเบื่อไอ้ขอไอ้เตี้ยอาเซชันไอ้แม่ใส่เลยมาตัวตัวมือไว้เธอนั่งไอ้จะเรียนสู้เนี่ยขยมยีปฐีการณีตุรุตัวจ้าเย่ใครต้องขีดขีดยืนนั่งจ้าทั้งไงนี่ขยมจองแนนนสุพิมนารีแตงไลอายุดังปีสมรจ้าทั้งไงนี่ขยมนอมเกรมมาปิดปรังประเทศห่อจ้าประเทศนักล่ะประเทศนักล่ะเอ้ยนาดังบอกเกนนอมเมาไว้จ้าให้มอมตะบ้านเกรมมาดามนั่นคือบอกบ้านนักใบเงาโฮเงามอมจมรันบ้านจันมัมปงนั่นกันง่ายเกรมนั่นก็เธอมาปีไอ้นาดังไว้ไอ้ยงเลียบเตอร์เทเบอร์ไอ้หมดยังนะปอไอ้อันนั้นปอไอ้มาสะสะติงมาปอก็หอมยังนะเลียบเตอร์ซีนะสะอาดเรื่องวัดเอาริตี้จับรอไหมจับรอไหมจับรอมัดนี่ก็จับมือได้เอ้ยยงเบิ้งอะรอกใจจับนางไหนนั่งนะจับเทเบอร์เตอร์เทเบอร์ไอ้ยงซีซีกูถ่าลอยเหม็นเต้นกูถ่ามันไทยประมาณเตจ่ากูมวนแต่นอนมาดามมาพ่องมันมาพ่องมันปีปอนปรามร้อยงอมมาปรังคายมันมาดาสกขมายังปราตื้อจังหอดนั่นนะให้จุ่มรันมอมตะบ้านเหมือนทอมมาดาเลยตะยอดเมียนผลัดตะพอลเซงี้อัดเมียนซาวจำเพลทมึงไม่ยอมยอมยอมจำอะไรมึงฮะชกนิ่มสาวนี่ล้อไม่ยอมไม่ยอมมะให้เมียนสบายเชิงเตี้ยต่ะยอมยอมจำอะไรจำอะไรจำอะไรอ่ะยอมนี่ฮะ
ลียบตัวลอยนะไอ้สะอาดติดอ่าอาสอนนะอ่าไว้ตะนองบอกเก้นะฉลองมือสะอาดเด้เออโอ้ยสะอาดนะเว้ยลอยนะติ๊งไอ้บอกมาอันนั้นไงหนึ่งร้อยดอลลาร์จับไปได้ลูกโกบ้านซะเย้ไอ้เจ้าคนขอบใจตั้งไปรองตู่ตู่ให้มันกำเดิดติดไอ้บ่จดอันนั้นนักดาวตัวรัวจ้าให้ติดมันจับอ้าวไว้เราสู้แต่ยอดอัดติดตะไปไม่ไว้คมสายเอามากระโดดเอาตะมดตีนะติดตะไปไม่โปรตีนไฟควบเลยพี่ตอมมันไหวไอ้ปะปะยอติดติดแหมจ้าส่งจะเรียบสู้ตรงแอดอมลูกจุ่มเตียวลูกลูกใส่ในนั่งกันยาจิตตีกรุบอ่าไว้อาดนะไว้โอ้ไอ้เรื่องไอ้ช่วยเรื่องยมติดใจน่ะអើអ្វីចាដល់ពេលនេះនាងខ្ញុំសូមជូនព័ត៌មានសំខាន់សំខាន់ដល់ទូដល់បងប្អូនប្រិមិត្តជាទីគោរពចាខ្លឹមសារសំខាន់សំខាន់មានដូចតទៅនិយាយមកនិយាយហើយចាយើងទាំងអស់គ្នាត្រូវឲ្យកុមារទៅសាលារៀនមិនត្រូវឲ្យកុមារធ្វើពលកម្មទេគឺខុសច្បាប់យើងទាំងអស់គ្នាត្រូវឲ្យកុមារទៅសាលារៀនបើឲ្យកុមារធ្វើពលកម្មគឺខុសច្បាប់ស្ដាប់បាននេះចា៎អាស្ដាប់បានតើយើងទាំងអស់គ្នាត្រូវឲ្យកុមារទៅសាលារៀនបើឲ្យកុមារធ្វើពលកម្មគឺខុសច្បាប់យើងទាំងអស់គ្នាត្រូវឲ្យកុមារទៅសាលារៀនបើឲ្យកុមារធ្វើពលកម្មគឺខុសច្បាប់យើងទាំងអស់គ្នាត្រូវឲ្យកុមារទៅសាលារៀនបើឲ្យធ្វើពលកម្មគឺខុសច្បាប់ចាំបាត់បាត់នេះផ្លេចបាត់ចឹងមិនផ្សាយញឹកណាស់អូ៎មកមកបោតแล้วអើកុមារទៅធ្វើពលកម្មខុសច្បាប់មកអានីឡាមកពីរៀនឯកូនអីចាអើមកគេចាំមកហើយម៉ែគូក៏បីនៅពេញវាលពេញកាលអូវត្តយកចងទៅអីឪឯងហ្នឹងចាំឲ្យឯងយកទៅចងប៉ុន្តែមិនបាច់យកទៅទេកូនធ្វើពលកម្មលើកុមារខុសច្បាប់មិនបាច់យកទៅចងទេទុកមានន័យឲ្យចាំឪឯងមកចាំឪយកទៅចងងប់ដាច់ពោះងប់ហ៎ហាអ្ហិចាក់បាច់យកចងម៉េចបាច់យកចងទេធ្វើពលកម្មលើកុមារខុសច្បាប់ណាកូនចាំអូចាំអូយកចងមើលដោះកបោមកកូនមកពីរៀនម៉េចអញ្ចឹងយើងបាច់វាយកចងខ្ញុំសុំជីវាបានខ្ញុំសុំជីដាក់ឯងមកខ្ញុំសុំជីដាក់មកជីបីលេខចូលពោះខ្ញុំសុំជីដាក់ឯងញ៉ែកូនម៉ែខ្ញុំសុំជីមីងឯងនឹងផើមផងណាខ្ញុំសុំជីអាឈ្មោលវិញអាអត់ទេអាសវត្តណាជីមួយនោះធាត់ណែកូនកុំមីងីនឹងវាផើមហើយជីវាខ្លាចវាមិននៅតូនណាកូនអាចផើមនឹងហើយនីឡាស្រាលអាចឈ្មោះនេះយូរឆាប់វាគង់ងាប់ទេជីស្ដាយតើអឺនឹងនេះនីឡាជីមកផើមអើយអាងប់ម៉ាត់ណាក៏ងាប់ដែរជីជីអស្វិតហ្នឹងអីជីអស្វិតទៅអើយកុំជីមីងីអញ្ញាមួយអញ្ញាមួយអញ្ញាយំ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 មួយយំមួយមកដល់យំផងអាម៉ៃជីហ្នឹងប៉ហើយកងតងប់ដែរអាកងតងប់ទៅជីទៅខ្លួនម៉ែជីណាអាជីក៏ជីនេះអាងាត់អាចមែនទេអានេះជីតិចវ៉ៃម៉ែយកដល់ទៅគ្រូទាយទាយតាមប្រព័ន្ធវចនានុក្រមនឹងឌិកសិនរីនិយាយទៅសប្តាហ៍ថ្ងៃក្មេងមែនពិតប៉ុន្តែសិលក៏កាន់ស្រាក៏កាន់យើងខ្លាចដាច់គេលោកអស់អាមុខលបទាយនឹងទៅសល់ស្រានឹងខនបន្តជីវិតយើងទៅមុខផឹកកុំឲ្យដាច់ពូជទាយមួរទេទាយឆុតថ្ងៃមុនយាយពីយាយនោះមកទាយគាត់ថាខ្ញុំក្រណាក្រុមខ្ញុំក្រណាជួយធ្វើម៉េចដែរខ្ញុំទាយខ្វាច់ខ្ញុំថាយាយឯងថ្ងៃហ្នឹងមានសំណាងហើយដឹងសំណាងបានជីឡានហ្មងសំណាងមែនគាត់ដើរបាន4ចង្ហៀនផុងដើរក្តាមបាក់ជើងទាំងពីរមកផ្លែតឡានពេតកិត្តិយសទៅបានជីរបស់គាត់ទៅ
ยังมันฮะสีกุมราคดาสีกุมไวเท่าบ้านเนี่ยเดี๋ยวน้องมันตราไอ้เตรียมจำจุกโหดอ่ะดังผมมาจันไตรมองกระดาษไปอ่ะก็ไปอันอ่ะสโกมัวน้องคือท่าจังไรท่าไอ้มั้ยจ้าเฮ้ยมินมินให้เบิร์นด้านหรือมินจองก้อยอ๋อคือเอาคือเอาแต่ห้าสับเรียลมั่งติงมร้อยเจ็ดเลยบ้านนี้เราดอกบ้านเลยจ้าดุชิชมาลงับตะลุยจ่าสมาลงกับบ้าละกับใบกับใบเสพพวกไม้ฉลาดฉลาดอ่ะล้อเอ้ยล้อเฮ้ยยิ่งจังอ่ะพวกไม้สารมันอัดมาเลยเปียบเฮ้ยยิ่งปีไอ้ปานปูไว้ต่อบุกยิ่งปีป่าวไว้นั่งยิ่งปีไอ้ดักเงายิ่งปีวายมิลยิ่งปีพอยยิ่งปีคาลันยิ่งปีบอกเขาว่ายายปีสายก่อหอมอาลงยายปีช่างอันเลือมวนกระดาปิ่นมาอัดตัวนี้อัดเต้าอย่าลุกซอยไอ้หน่อไอ้กับไฟจะไปใส่ของซอยเนี่ยซอยแล้วไอ้พักอัดพักตัวยังไงใส่หน่ะต่อยใส่หน่ะก็มาถ่ายกับบังบังโดนตึ๊กจ้ะเซฟพักซาสัตว์คลายอ่ะไอ้มือมุกปูมาไอ้ดีเรียใส่อดอดล้างงี้นี่สลดเลยสลดไหมไอ้เตี้ยยัยต้นเตี้ยดาวเขาเลยเตี้ยช็อตมั้งไอ้ไม่ปูมาไอ้งานนั่งดาวเมียนเรืองอ่ะจะเตี้ยเอาไว้เนี่ยมีเรื่องอะไรกี้ดาวเตี้ยนั่งดาวเมียนเรืองไงโอ้ยไรล่ะดาวเชื่องดาวสบายมั้งไงไอ้ดาวมาดาวเลยเชื่องเราสบายเราจะมือดาวเตี้ยบ่เมียนเรืองเบอร์กับใบไอ้กูนกเตี้ยต่างอ่างไปกูมีนาจองไอ้ตัววิ่งต้องมีเรื่องไอ้แม่ดังเฮ้ยกูเตี้ยนี่เคยพเนจเฮ้ยเอาตอนอันจะได้จองอ่ะอันเตี้ยช็อตอันเคยพเนจอันเอากัดนังมึงอ่ะเตี้ยนั่นเขาเลยโอนแม่เอาแต่ดังมนอันเตี้ยนั่นเขาเต้ตัววิ่งต้องมีเรื่องอันเชื่อไอ้เนี่ยอ่ะเอาจำเชื่อต้นจ้าคนลื้อไว้อันสาวิ่งต้นมนไงไงสราเวทมนต์ยังไงหมดโลกไอ้ฮะแม่ดิสราเวทมนต์เมื่อจับบัดกำรอไปจับมือหรือไอ้จับไหมจับไหมอันนั้นบีบปีนเยอะตีไอ้พลายพลายแม่นี่ปีนเยอะดาวไปโดนยื่นเอาไปเคยอย่าหายดังจะโจ๊กหรอกไอ้แกโจ๊กจะมองพักไม่ต้อนลืมไหมจ้าเฮ้ยมาเพื่อลางสตุยไงเตี้ยมากแต่วิ่งเมียนเรื่องไงบัดตามสาวยาวอาจารย์อาลาจะมาเมียนเรื่องไงอาจารย์ทานแกเข้าเต้ตั้งแต่เมียนเรื่องไอ้โอนแต่วิ่งได้ละเบื่อไอ้ตั้งจะบ้าใจนะจะเมาเหมือนยังปวดในปงคังยังงอมแต่โอนเลี้ยอันจีก็ได้มาเร็วเลยดวลกระบาดอาการจุดบนไอ้จะมาบ่าวทำเมียนเรื่องปลาไปพ่อมาไอ้ตัวเตี้ยเตี้ยไอ้มาตามเพื่อนไอ้มาไอ้เจ้าไอ้การหน้าบันเมาติสโก้เดินปิงเพียบปะปวงหมดอ่อยดังก็ปัจจัยเรื่อยๆไอ้โก้หน้าเอาไอ้มาไอ้ป้องมาชุบจีฮะแม่ปักแม่ตาตรังเอาไอ้นักบ้านตะพักพักอักสควอสนี่ชีวิตปนังบ้านไอ้ก้อนตกเจ้ามาให้ไหนตัวพี่ไปเอาก้อนน้องกูยกูจะจองยกตัวไอ้เมื่อกับเนื้อเวียสไลไม่มาตะกูนึกไปจ้ะอีจะให้มันยกตัวจองไหมไอ้เอายกก้อนยกจองไหมยมเมื่อตัวตัวมาเนี้ยเก็บสายมาทาทับก้อนละกำเลิกออกมาจิ้มเปิดคอชุบมาไอ้นักวิ่งมันได้กว่าตะโกนจองคอจับตะกี้เก็บใส่ลงอัดเคยไงมองผู้ยืมแบบเพลิงมันตั้งใจมือจังไวชงไอ้สับยมใจสั่นมือการเงี้ยเหมือนแม่สัตว์แต่กระมาดมือเหมือนการดับงัดให้กูคลายตัวอ่านน้องตัวจะบอกไอ้รอกไอ้มุ้งไอ้มุ้งไอ้น้องไงไอ้สับยมมันแมนกลางเงี้ยสแตกกับมาเถื่อเหมือนกันได้กลางเงี้ยกับคลาสกับมาไอเถื่อบ้านมือกลางเงี้ยกับมามือปูนกับมากับมาเขาคนเดียวแต่เก็บไซน์น้องตัวมันตัวตัวหัวเนี้ยป
พื่อปุ่นละกำเรากับมาเฉียบเพื่อคอยจับเก็บใส่บนพรำเด้อหรือเป็นกระเจี๊ยบปุ่นละกำกับมานี่การเงี้ยเด็กกับมาอาจเพื่อบ้านดูเช่นนึกเตี้ยช่วยดำใบเอฟโอนช่วยปอช่วยเลี้ยงจานช่วยเมื่อโกเมื่อกับใบช่วยเบียร์ไอ้เขาอ๋อลูกไม่คุ้มลูกไม่คุ้มดังมามองดูที่คนยันนี่มันใช่เบียร์หรือเปล่าสามัดก้นปั้นนั่งให้ไอ้พี่เธอมาตัวจับพี่ตัวจับเตี้ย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 អើមិនចង់មកពីគេផ្សាយទៅនឹងឯងបានខ្ញុំមិនឲ្យកូនទៅធ្វើការហ្នឹងគេចង់និយាយពីពលកម្មកុមារនេះក៏កាយទៅចំពោះទៀតអើមេធំមកមែនអើគេឈុតនេះគេឈុតហ្នឹងហើយហើយហើយរឿងអីហេតុអីបានញោកញាក់ហ្នឹងណាបងប្រាក់នេះតែខ្ញុំហ្នឹងឯងលពូមេភូមិអើគេផ្សាយក្នុងទូរទស្សន៍លងពលកម្មលើកុមារគឺជាអំពើខុសច្បាប់គាត់ឲ្យកូនយកកូនទៅចោលខ្ញុំមិនឲ្យទៅគាត់ចង់រករឿងប្រពន្ធខ្ញុំច្រឡំនេះពូកាងារនេះមិនមែនពលកម្មកម្មគាត់តែកាងារកម្មតែកម្មអាចធ្វើបានអាអាចើស្ដាប់ខ្ញុំបញ្យលប្រាប់ស្ដាប់លោកមេឃុំកាងាររបស់កុមារនិងពលកម្មរបស់កុមារពីនេះវាខុសគ្នាមែនខុសគ្នាមិនទេពូដោយប្អូនកុមារគឺមានកាតព្វកិច្ចយល់ទេពូកុំគូមកក្រៅពីសិក្សារៀនសូត្រកាងាររបស់កុមារដូចយើងនៅស្រុកស្រែចំការអញ្ចឹងដូចជាចងគូអញ្ចឹងណាមានការងារដូចជាចងគូដូចជាមើលប្អូនដូចជាលាងចានអីម្ដាយឪពុកប្រើតិចតួចហ្នឹងអាហ្នឹងគឺជាការងាររបស់កុមារអត់ខុសច្បាប់ទេអញ្ចឹងយកគូទៅចងអត់ខុសទេហ្នឹងហើយហើយពលកម្មរបស់កុមារបងអូនពលកម្មកុមារគឺដូចជាពលកម្មកុមារដែលខុសច្បាប់ហ្នឹងមានអីខ្លះតែខុសច្បាប់តែសង្គមយើងកំពុងតែលុបបំបាត់ហ្នឹងមានដូចជាកម្មកោសំណងអាយុប្រហែលឆ្នាំអាយុចាប់ពី15 18ឆ្នាំចុះមកក្រោមគឺគេហាមផ្ដាច់យល់ទេដូចជាកម្មកោសំណងកម្មកោលោអិតដូចជាកម្មកោរោងចក្រសត្វកម្មហើយជាពិសេសនោះគឺការចោះទូកសមុទ្រនេសាទតាមសមុទ្រហ្នឹងណាអាវាមានពីកន្លះខែទៅមួយខែអញ្ចឹងពី3ខែដល់6ខែវាអាចឆ្លាក់ដល់អាយុជីវិតទៀតបងអើយឯងការងារនេះការងារកុមារអាចធ្វើបានខ្ញុំយល់ហើយលោកពូមេលោកលើតែយើងធ្វើការធំធំដែលមានជាតិគីមីមានជាតិពុលខ្ញុំមិនដឹងហ្នឹងឯងឥឡូវខ្ញុំដឹងអញ្ចឹង